สวัสดีจ้าทุกคน วันนี้มาดามพาออกมาเที่ยวนอกบ้านอีกแล้วนะคะ ทุกคนจ๋า พามาเที่ยวนอกบ้านจ้า มาชมบรรยากาศนอกบ้านเด้อจ้าเด้อพี่น้อง สวยสดงดงามมากจ้า พามาสูดอากาศบริสุทธิ์จ้ะ ที่โรโทรัวเลคเนาะจ้ะ อันนี้คือแม่น้ำนะจ้าทุกคน แม่น้ำไม่ใช่ทะเลนะคะ ทุกคนจ๋า สวยมากจ้ะ สวยมาก ท่ามบรรยากาศแม่น้ำสวยสดงดงามพี่น้อง อยู่ท่ามกลางหุบเขาคือเก่าเด้อจ้า บรรยากาศสวยๆ ท่ามกลางหุบเขาลำเนาไพร สวยสดงดงามพี่น้องพี่ สวยมาก เนี่ย ใครจะมาว่ายน้ำหรือว่าเอาเรือมาขับก็สวยงามเลยจ้ะ บรรยากาศสวยมากๆ เลยทุกคน สวยสดงดงามมากๆ พี่น้อง อยู่ท่ามกลางหุบเขาเด้อจ้ะ พี่ ผู้ใดอยากมาเที่ยวนำมาดามเนี่ยเด้อ ก็มาเด้อจ้ะพี่ สวยมาก พี่น้องจ๋าพี่ เขาก็มาเที่ยวมาพักผ่อนมากางเต็นท์ได้เนาะจ้ะทุกคน มากางเต็นท์มาพักผ่อนหย่อนใจเนาะจ้ะนี่ ทุกคนจ๋า อากาศดีดี อากาศบริสุทธิ์ สูดอากาศได้เต็มปอดพี่น้องพี่ สวยสดงดงามจ้ะ สวยสดงดงาม ที่นี่ที่นิวซีแลนด์เด้อจ้า ก็พาชมบรรยากาศ ให้พี่น้องได้เบิ่งเนาะจ้ะ สวยงาม เนี่ยจ้ะ ขับรถเล่นรอบเขาก็ได้พี่น้อง หรือว่าจะมาเล่นน้ำก็ได้เนาะจ้ะ เอาเรือมาขับ หรือว่าเราจะเดินรอบภูเขา รอบแม่น้ำก็ได้ด้วยจ้ะ นี่จ้ะ ก็จะมีแผนที่เนาะจ้ะ พี่น้องสวยสดงดงาม ก็ฝากกดไลค์กดแชร์มาดามหอยใหญ่เนี่ยเด้อจ้า ทุกคนจ้า ฝากเป็นกำลังใจให้มาดามหอยใหญ่เนี่ยเด้อ มีคลิปอะไรสวยๆ สถานที่สวยๆ ของนิวซีแลนด์เนาะ ก็อยากให้ทุกคนได้เบิ่ง ได้เห็น ก็เลยพาพี่น้องมาเที่ยว พามาเที่ยวจ้ะ คืออยากให้บ้านเฮาได้เห็นเนาะ สถานที่แต่ละที่ของนิวซีแลนด์ก็จะสวย เบิ่งเนี่ยพี่น้อง อายหมอกเด้อจ้า นี่คือหน้าซัมเมอร์เด้อพี่น้อง หน้าซัมเมอร์ยังมีอายหมอกอยู่เด้อจ้าพี่น้อง เบิ่งเนี่ย ควัน สวยสดงดงามจ้าพี่น้องพี่ โอ้ย บรรยากาศดีคัก ก็ขอบคุณพี่น้องหลายๆ เนาะจ้า ที่เข้ามาติดตามมาดามหอยใหญ่ มาเป็นกำลังใจให้มาดามหอยใหญ่กับฝรั่งเนาะจ้า ก็ฝากกดไลค์กดแชร์ในเด้อจ้า เพื่อเป็นกำลังใจในการทำคลิปนำเสนอสถานที่เที่ยวของนิวซีแลนด์ วิวสวยๆ เนาะจ้า มาให้พี่น้องได้เบิ่ง ก็ขอบคุณพี่น้องหลายๆ เดี๋ยวเราเจอกันใหม่ครั้งหน้าเนาะจ้า ขอบคุณพี่น้องหลายๆ เด้อจ้า สวยสดงดงาม บ๊ายบายจ้า อุ้ย เป็ดน้อยมาแล้วทุกคน เป็ดน้อย ตอนนั้นบ่เห็นเป็ดบักหลายหนึ่งพี่น้อง ตอนนี้คือเหลือสามโตบุนี่ นี่ มาแล้ว มาแล้วคุณ เนี่ยจ้ะ เป็ดน้อยพี่น้อง ว่าจะจบคลิป อ้าว เป็ดน้อยมา เอามาให้อีกแล้วสองโตคุณ เนี่ยจ้ะ คุณ ตาฮักฮักมาเป็นฝูงหมู่ แต่ก่อนมีหลายๆ พี่น้อง เห็นอยู่สามตัวนะ เนี่ยพี่น้องจ๋าพี่ พุ้นอีกสองตัวพุ้น เพิ่นนำก้นหมู่มา อีกสองตัว ตามตูดเพื่อนมาริ้ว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 เลยจ้ะทุกคนพี่ นั่น ริ้ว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  Hurry up, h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 urry up พุ้น เออ ขาหน่อยๆ ไหมพี่น้อง โอ้ ตาฮักคัก ตาฮักคัก เอ้ย ไปใส่ละลูก พุ้น มันสิขึ้นฝั่งทางพุ้น ว่ายมาทางพุ้น มาขึ้นฝั่งทางพี้ โอ้ย ตาฮักแท้ เป็ดน้อยก็ได้ โอเคเนาะจ้า บ๊ายบายจ้าทุกคน ฝากกดไลค์กดแชร์ในเด้อจ้า บ๊ายบายจ้า